Hello my sweet viewers, আসসালামু আলাইকুম। Welcome to my channel. আশা করি সকল অনেক অনেক ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরা অনেক ভালা আছি। আজকেও আমি আপনারার লগে নিউ একটা ব্লগ শেয়ার কররাম। I hope সকলর ভালা লাগবো। ইয়েস, ভালা লাগার মতো একটা ব্লগ আপনারার লগে শেয়ার কররাম, কারণ আজকে ক্রিসমাসর বাদর দিন 26 তারিখ। তো আজকে দেখতা পারবা ইংল্যান্ড, ইউকে তারা কিলান আজকের দিনটা এনজয় করে। তো আপনারার লগেও শেয়ার করমু, আমরাও আজকে যাইরাম, আশা করি ভালাউ কাটবো। আর আপনারাও লগে থাকবা। তো এখন আমরা বারাই যাইরাম, আলিশা জিবরান রেডি অই গেছইন। তো আমরা এখন বারাই গেছি, আলিশা জিবরান, আমরা এখন গাড়িত, তো গাড়ি এখন স্টার্ট করিলাইছইন। আর বিসমিল্লাহ কইয়া আমরা বারাই গেছি। তো এখন আমরা যাইমু বার্মিংহাম, বার্মিংহাম সিটিত। তো দেখবা বার্মিংহাম সিটিটা কিরকম, তো আশা করি লগে থাকবা। আমরা এখন বার্মিংহাম সেন্টারর কান্দাত আইছি প্রায়। এখন আমি এখন যে ফুটেজটা দেখাইমু ভিডিওর, আপনারা যে দেখতা পাররা যে ড্রাইভিংর ফুটেজ, এখন ই ফুটেজর মাঝে আপনারা সব মানে সিনারিগুলা, মানে বার্মিংহামর ভিতরে যাইবার সেন্টারর যে সিনারিগুলা সবগুলা প্রায় ধরে। তো আশা করি সকলর ভালা লাগবো, এনজয় করবা। আর বার্মিংহাম সিটি, যারা বার্মিংহাম সিটিত থাকইন না, তারা বার্মিংহাম সিটিটা দেখিলাইতা পারবা। আর যারা তো থাকইন, তারা তো আর দেখছইন, আবার নিউ করি আমরার লগে নিউ করি দেখিলাইবা। তো আজকে বারানির উদ্দেশ্য অইলো গিয়া, মানে 26 তারিখ ক্রিসমাস, ক্রিসমাসর বাদর দিন। তো আলিশার আব্বার কাম নাই, তো তাইন ঘরো আর কইন যে একটু বারাইয়া আই, ফাঁকাইয়া আইলাম। আর আজকে যেহেতু বক্সিং ডেও, মানে ক্রিসমাসর বাদর দিন, তো শপিং সিটিগুলাত মানে মানুষও থাকবা, আর তারা কিরকম কি এনজয় করে ক্রিসমাস আমরা দেখমু। আসলে বারানি পড়ছে না কই, এখন বারাই যাই দেখমু। আর এখন কিন্তু যে জাম লাগছে গাড়ির, দেখতা পাররা খুব বিজি, মানে যত মানুষ, আমি মানে ও পয়লা অত মানুষ দেখছি, আপনারা দেখলে বুঝতা পারবা যে কত মানুষ আইছইন আর কিরকম মানে এনজয় করে তারা। আর খুব ভালা লাগছে, আপনারারও ভালা লাগবো, দেখলে বুঝতা পারবা কিরকম অইছে। আমরা এখন আইছি, গাড়িও পার্কিং করিলাইছইন, আর আমরারও সবতা ফিটিং করিলাইছইন, মানে আলিশা জিবরানর গাড়িও ফিটিং করিলাইছইন। তো আমরা এখন আটিয়া আটিয়া যাইমু, আর যেহেতু সেন্টারর ভিতরেদি যাওয়া লাগবো, তো গাড়িও নেওয়া যাইতো না, ওটার লাগি আটিয়া এখন যাইমু আমরা। তো আমরা এখন আইছি দেখতা পাররা সেন্টারর ভিতরে, আর মানুষ আর মানুষ, কিন্তু এত মানুষ আপনারা দেখিয়া বুঝতা পাররা, মানুষর টেক্কায় মানুষ পড়বা অলান অবস্থা। আর আজকে কিন্তু আমার ফার্স্ট ও ডিসেম্বরর ঠান্ডার মাঝে গরম লাগছে মানুষর তাপে। আর যে বায়দি যাইবায় খালি মানুষর সিরিয়াল আর সিরিয়াল। আমরা এখন আটিরাম, আলিশায় আটিরা দেখতা পাররা তান আব্বুর লগে, তাই যে এনজয় করে কিন্তু বাইরে বারাইলে তাইও সবচাইতে বেশি খুশি, আর সবচাইতে বেশি তাইও দুষ্টামি করে। তাইর লাগিও আওয়া, আবার তাইর লাগিও বিরক্ত লাগে, কারণ ও যে তাই আর কি সব সময় তাইরে ফলো করিয়া রাখা লাগে, আর প্রায় সময়, প্রায় সময় কিতা সব সময় তাইরে কুলো লইয়া আটা লাগে। তো অখন দেখতা পাররা যে সুন্দর আটের, কিন্তু সব সময় তাই ইলান নায়। তাই যে সময় মানে ও 5 মিনিট যাইতো না, তাই কুলো উঠি যিত, কান্দিবো। আর এখন আমরা বার্মিংহামর যে বোলিংর কান্দাত আইছি, মানে বোলিংর অনো একটা টাও আছে, ওখানো একটা অনো ফটো তুলাইন সবে। তো ইখানোর মাঝে ফটো তুলার লাগি অত লম্বা সিরিয়াল, আপনারা দেখলে বুঝতা পারবা। আমরা কিন্তু সিরিয়ালো গিয়াও মানে লম্বা উবাইছি, উবাইয়াও পাইছি না। আর আমরা আশা ছাড়ি দিছি, কেন আর কুনু ফটো উটো তুলছি না, পিকচার আর তুলা অইছে না। দেখতা পাররা যত মানুষ। তো তো ওটার কথা কইরাম, দেখতা পারবা যে মানুষে কত সিরিয়াল মানুষর, একজন বাদে একজন তারা করিয়া অনো উবাইরা আর পিকচার তুলরা। আর সব সময় ইলান থাকে না, আমরা আরও কতবারও আইছি, বাট ক্রিসমাসর বাদর দিন করিয়া আর বক্সিং ডে হিসাবে সব আইছে ইখানো। তারপরে গরুরেও তারা ক্রিসমাসর কাপড় পিন্দাইয়া যে সুন্দর করিয়া থইছে, আর সবে পিকচার তুলরা। আর আমরার আর পিকচার তুলা অইছে না, আলিশার আব্বু আর আলিশা তাইন তাইন সিরিয়াল তুকাইরা, বাট পাইরা না। তো এট লাস্ট আমরা আর তুলছিও না, যাইরাম গি কই দূরও এমনু তুলমুনে। আর অনেকবার ওইখানো আইয়া পিকচার তুলা অইছে। আমরা এখন আসলে চিন্তাত পড়ি গেছি কোনটাত থইয়া কোনটাত ঢুকতাম, কারণ এত মানুষ চিন্তা করিয়া পাইরাম না যে কোনটার ভিতরে ঢুকতাম, কোন শপ, মানে শপো ঢুকতাম। আসলে আপনারা দেখতা পাররা এত পরিমাণ মানুষ, মানে যেবায় যাইরা খালি মানুষ আর মানুষ। আর আমরা এখন যাইমু জারার ভিতরে, মানে জারাত গিয়া ঢুকমু। আর জারাত যাওয়ার পরে দেখতা পারবা যে কত মানুষ, মানে সব শপর মাঝে মানুষ আর মানুষ। মানে শপিং করার, আমি জানি না, আমার শপিং করার মুডও গেছে গি অত মানুষ দেখিয়া, মানে মানষর টেক্কায় মানুষে পড়ি যাইরা অলান অবস্থা। আর খালি টানাটানি, একটা বাদে একটা টানরা খালি মানষে। মানুষ আর মানুষ আর কি, এত ভিড়। আর মানষে আর কি টানাটুনি কররা, মানে এক কাপড় লইয়া দুই তিনজনে, চাইর পাঁচজনে, একজনে দেখরা, আরো জনে ওটা দেখরা, অলান অবস্থা। তো আপনারা দেখতাও পাররা অলরেডি। আর একটা মজার ঘটনা আপনারার লগে শেয়ার করি। আলিশার আব্বুয়ে নানি তাইন, অনো এক বেটায় আর কি তার যে পিন্দো থাকি জ্যাকেট ওটা খুলিয়া থইছে। আর মানুষর দায় আর কি তারা যে সেটিং রুমও এত ভিড়, বেটায় ওখানো চেক করের, মানে দেখের। আর আলিশার আব্বুয়ে মনে করছইন যে মনে হয় একটা মানে নিউ, আর কেমন বাটে তো বুঝা গেছে না, কারণ এত পরিমাণ মানুষ। হে বেটায় আর কি অনর মাঝে থইয়া কাপড় খুলিয়া আর কি আর একটা নয়া জ্যাকেট আর কি ট্রাই করের। আর তাইন বুঝছইন না, তাইন খালি এমনে আতো লইছইন। আর গিয়া কয় গো আমার জ্যাকেট, আর আমরা আসতে আসতে শেষ, কারণ আর কি অলানো পজিশন অইছে কি মাঝে ফিতা কাপড় বুঝা যার না। তো এখন আমরা মানে বাইরা বারাই গেছি দেখতা পাররা, আর আসতে আসতে আর কি আমরার অবস্থা খারাপ অই গেছিল এই সময়। আর এখন আমরা বারা বারাইছি, ইটা অইলো গিয়া অপোজিট সাইড, বোলিংর পিছন দিক। দেখতা পাররা যত মানুষ তারা ক্রিসমাসর ওটা সাজাইছে। আলিশা আর আলিশার আব্বু তাইন তাইন যাইরা। আর পিছে দিও দেখউক্কা কত মানুষ আর মানুষ। তো আলিশার আব্বুয়ে তানর লাগি এখন কাপড় লইরা। তো আমরা এখন এইচএমর ভিতরে ঢুকছি, এখন একটা শপর ভিতরে। আর ইবায়দি আলিশায় জিবরানর লগে খেলাইরা। আর আলিশায় কত সময় পরে পরে চিক দে, তাই কুলো উঠি যাইতো, আর ওটা মানে দুষ্টামি করে। আর দৌড়াদৌড়ি করে চাইরো বায়দি, তাইরে খুব ফলো করা লাগে, কারণ তাই খালি মানে কুন বায়দি যায় গি আখতা, আখতা কুন বায়দি যাইবো গি, ওটার লাগি তাইরে সবসময় ফলো করা লাগে। তো আমরা এখন বোলিংর ভিতরে ঢুকরাম দেখতা পাররা। আর এত মানুষ বোলিংর ভিতরে হামাইয়ালে আরও বেশি আনইজি ফিল করছি, কারণ এত মানুষ, মানুষর মাঝে এত মানে কুনু কিছু শপিং টপিং করা যায় না, কারণ টানাটানি খালি আর মানুষ আর মানুষ। তো আমরা এখন বোলিংর ভিতরর সাইডে দি, তো দেখতা পাররা ক্রিসমাসর লাগি তারা যে সুন্দর করি সাজাইছে। আর মানুষ তো আর দেখতাও, আমি কুন সময় থাকি খালি মানুষর কথাও কইরাম। ওয়াশরুমও গেছলাম, সিরিয়াল দেখলে আপনারা ডরাই গেলা অনে, প্রায় 15 মিনিট ওয়েট করছি। আর রেকর্ড মানে বাথরুমও ওয়াশরুমর লাগি 15 মিনিট আমরা ওয়েট করছি। আর আলিশা জিবরানেও তারা যে অবস্থা করছইন। আমরা শপিং টপিং করা শেষ, এখন আমরা বারাই গেছি, এখন বাসাত যাইমুগি। তো ভিউয়ার্স, আশা করি আপনারার ভালা লাগছে। আর ইয়েস, অবশ্যই কমেন্টস করিয়া জানাইবা ভিডিওটা কিলান লাগছে। কমেন্টস করিয়া জানাইবা যে ভিডিওটা কিলান অইছে। আর অবশ্যই ভালা লাগলে ভিডিওটাতে একটা লাইক দিবা। আর যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, প্লিজ রিকোয়েস্ট কররাম, please please subscribe.